요리를 시작해볼까? 짠! 먹어봐. 도토리 인기 폭발이야. 좀 더 많이 만들자. 야, 으차, 으차. 아이, 도리 좀 비켜봐. 아이, 근데 집게 사장님, 사람이 혼자 이걸 다 할 수 있을까요? 이 많은 게 전부 바비큐 도토리야. 그리고 여기 아직도 게살버거 찾는 손님 있네. 얼른 움직여. 주문 받은 거 끝. 나도 한 개뿐이지만. 내가 시킨 거야. 좋았어. 덜컹대지 않겠다. 패티. 집게리아 분위기 괜찮지 않아? 난 별로. 도토리만 먹고 나가자. 카우보이 집게 도토리 오두막? 푸, 아예 도토리 나무를 심지. 채. 스펀지밥, 저기 있는 집게 좀 갖다 주면 안 될까? 내가 몸이 10개라도 모자라게 너무 바쁜 거 있지. 고마워 스펀지밥. 숨을 못 쉬겠어. 스펀지밥 저녁 같이 먹자. 먹고 나서 카드 줄게. 오, 안 닦았더니 불판이 더럽네. 카드로 닦으면 되지 뭐. 아니야, 됐어, 뚱아. 내가 닦을게. 아, 괜찮아 스펀지밥. 넌 손님이잖아. 내가 다 해야지. 자, 이제 깨끗해졌지? 뚱아, 카드에 불 붙었어. 괜찮아, 침으로 끄면 돼. 됐지? 새거 같지? 됐어, 저녁 먹자. 터샤! 이제야 속이 편하다. 좀 줘봐. 오야, 저거 봐. 벌써 해가 졌어. 자, 이 카드 너 가져라. 너도 이 카드 유용하게 잘 쓰길 바래. 준비 다 됐어요. 징징아, 버거 나왔어. 맞다. 여긴 지붕이지. 어떻게 해야 손님들한테 보낼 수 있지? 그거야. 여러분
진정하세요. 이제 곧 해결책을 마련할 테니까 때리거나 환불 같은 거는 제발 하지 마세요. 여러분 보세요. 게살버거가 비처럼 내려요. 세이파! 게살버거 한 개 하고요. 음료수 주세요. 음료수도 주셔야죠. 버거가 식었잖아. 식어 빠진 걸 어떻게 먹으라는 거야? 지붕에서 먹으면 버거가 따뜻할 거야. 올라갑시다. 우와, 테이블을 놔야겠네. 스폰지밥, 처음에는 네가 겁쟁이에다 책임감도 없고 불평불만만 하는 철없는 녀석인 줄 알았어. 근데 지붕에 식당을 차리니까 장사가 너무 잘 되는 거 있지. 징징이한테 여기로 올라오라고 하세요. 드디어 이 공간이 고급스러워졌어. 이런 데라면 열심히 일할 맛이 나지. 헤! 야! 아하, 어허. 게살버거 10개가 나와야 돼. 알겠습니다, 사장님. 오, 이런 내 돈! 이리 와! 비가 와? 바닷속에도 비가 와? 저기요, 가지 마세요. 아이, 비바람 좀 불면 어때요? 안돼! 스펀지밥, 손님이 가잖아. 어떻게 좀 해봐. 네, 알겠습니다. 정말 아름답다, 스펀지밥. 맞아요. 아름다운 건 사실인데 야외가 아니고 실내에 있으니까 뭔가 지루하단 말이에요. 길을 비켜라. 위대한 스폰지밥 기사께서 납신다. 모두 종을 울려라. 해피엔딩이라네. 마법사는 사라지고 공주는 돌아왔네. 우리의 기사들은 모두 무사하다네. 더 먹어라. 이거 만들어 팔면 돈 좀 되겠는데. 게살버거. 이게 역사상 가장 위대한 회사 피크닉이에요. 그래, 그렇다니까. 실망하지 마. 갈수록 재밌어질 거야. 우리 화장실 휴지 깔고 있는 거죠? 화장지는 화장실에서만 쓰는 게 아니야. 이게 얼마나 쓸모가 많은데. 이거 봐. 일단 뭘 먹으면 내 기분이 좀 나아지려나. 그거야 당연하지. 자, 이거 먹으면 돼. 뭐죠? 뭔지 잘 모르겠니? 내가 직접 뜯어줄게. 봐, 이로 뜯으면 돼. 어때? 재밌지 않니? 다음에는 원반 던지듯 던지는 거야. 너 원반 던지기 게임 못 봤니? 내가 보여줄게. 아주 멀리 가봐라, 스펀지밥. 아주 빨리. 이거 아주 재밌겠는데? 이 정도면 충분히 말자. 멀어서 잘 안 들린다. 자, 이제 던진다. 이거 너무 멀리 던졌나? 일단 자리에 앉으세요. 식사용 텃바지입니다.
와우, 턱받이 완전 명품이다. 맛있는 게살버거 준비합니다. 팁은 없니? 이봐, 무슨 휴양지가 이 모양이에요? 여기는 공연 같은 거 없어요? 그야 당연히 있죠, 손님. 소개합니다. 네모바지 스펀지밥의 공연입니다. 따라따라따라따라따라따라따라따라 헤이. 재미없어. 후졌어. 셋, 둘, 하나, 발사. 어때요? 마음에 드세요? 완전 후끈한데요? 뭐 그 정도까진 아니? 아니, 진짜로 불이 났다고. 뭐? 와, 저기 게살버거가 다 탔어! 그래요? 아우. 장난감 고동한테 자문을 구하는 클럽 회원들 잘 돼가? 배고파 죽겠지? 오늘 징징이 클럽의 저녁 메뉴는 과연 무엇일까요? 아싸. 냄새 끝내주지 스펀지밥? 며칠 동안 굶었잖아? 뚱이야, 넌 어때? 큰 사람이 되려면 먹어야지. 좋아, 아무것도 없어. 왜 그런지 알아, 스펀지밥? 그건 니네 클럽의 회장이 고동이기 때문이지. 내 말을 들었으면 음식이랑 집이랑 불도 있었을 거야. 근데 그 멍청한 고동 말을 듣고 있으니 아무것도 생기는 게 없지롱. 만약에 고동이 니들 소원을 들었다면 지금쯤 모든 게 하늘에서 떨어졌어야 해. 내 말이 틀리니? 하늘에서 떨어졌어야 했다고. 이봐, 고도가 계속 낮아지고 있어. 화물을 떨어뜨려야겠어. 마법 고동을 찬양합니다. 저기 있잖아요, 스펀지밥. 너희들 음식이 정말로 많구나. 마법소라 고동님의 선물이야. 전부 너무 맛있어 보인다. 스모크 소세지? 내가 제일 좋아하는 건데. 이봐, 스펀지밥. 내가 아까 그냥 장난친 거 알지 너? 있잖아, 난 아직도 클럽의 회원이야. 결국엔 클럽 회원들은 뭉쳐야 하지 않니? 그러니까 말이야, 내 말은 그게 뭐냐면은. 징징아, 왜? 한 번 회원은 영원한 회원이야. 클럽을 위하여. 그래, 우르르르르. 좋다. 그렇다면은 뭘부터 먹어야지? 스파게티, 칠면조, 스프, 고기 통조림? 마법소라 고동에게 한번 물어보지 그래. 그래, 일단 배부터 채우고 이 칠면조 뒤다리한테 물어봐야지. 징징아, 지금 마법소라 고동의 권위를 무시하는 거야? 고동님께서 이 모든 음식을 주셨는데 이 고동님은 우리에게 가장 소중한 분이셔. 간이 배 밖으로 나왔나 오빠? 아니야, 그게 아니라고. 난 이 고동 조각을 정말로 좋아해. 이봐요, 마법 고동님, 물어볼 게 있는데요. 스파게티를 먹을까요? 빵을 먹을까요? 둘 다 먹지 마. 그렇다면 스프는요? 그것도 안 돼. 그럼 뭘 먹죠? 굶어. 굶으라니! 배고파 죽겠다고요! 내가 물어볼게. 소라고동님,
정말 맛있게 생긴 이 샌드위치를 징징이가 좀 먹어도 될까요? 안 돼. 그럼 맛있는 샌드위치를 제가 좀 먹어도 될까요? 그럼 알았어요. 미안해 징징아. 그거 줘봐. 뭐 좀 먹어도 돼요? 안 돼. 뭐 좀 먹어도 돼요? 안 돼. 뭐 좀 먹어도 되냐고요? 안 돼. 안 돼. 말고 다른 말은 몰라요? 다시 한번 물어봐. 뭐 좀 먹어도 될까요? 안 돼. 뭔데 이렇게 맛있는 냄새가 나? 아, 이거요? 아무도 찾지 않아서 버려진 게살버거예요. 뾰족한 가시 없이 부드러운 거 내가 찾는 거잖아. 괜찮으면 게살버거 한 개만 먹을 수 있을까? 그래 나도 제발 게살버거 맛있겠다. 부탁이야. 한 개만 주라. 주문 받았어요. 좋은 소식입니다. 쓰레기 게살버거 가격이 2배로 올랐어요. 농담도 잘하셔. 오늘 게살버거 공짜로 주는 거라면서요. 그치 스펀지밥? 도토리를 많이 먹더니 다들 제정신이 아니군. 하, 그래도 뒷맛은 끝내준다니까. 스펀지밥, 네가 여기는 웬일이야? 동전 떨어뜨린 거 모르셨죠? 응? 종소리 아니에요? 사장님 부르나봐요. 뭐래? 생전에 와본 적도 없는 곳이야. 주문한 음식 나왔어. 자네가 항상 즐겨 먹는 미끼 한 접시. 맛있게 드셔. 즐겨 먹는 미끼 한 접시. 뭐가 뭔지 모르겠어요, 사장님. 아유, 이렇게 된 이상 솔직히 말할게. 옛날 내가 해군이었던 시절, 난 적의 본부 깊숙이 침투하는 위험천만한 임무를 맡았어. 식사 시간. 총알이 빗발치는 전쟁터 속에서 전우들과 떨어지고 말았지. 목숨 걸고 임무를 마친 후에 죽을 고비를 몇 번 넘겨 부대로 돌아왔는데 전우들은 세상을 떠났고 남은 건 하나도 없었다. 아이고, 먹을 수 있는 거라고는 미끼뿐. 일주일째 굶었던 날 살기 위해서 먹어야만 했어. 난생 처음 맛본 미끼는 달콤하고 쫄깃하고 부드러우면서 씹는 맛이 있었어. 그 이후로 미끼 원숭이가 떠나질 않아. 몰래 먹으러 다닌 지 몇 년 됐어. 한 번 맛보면 먹구나. 묘하게 중독성이 있다니까. 아이고, 저기 스펀지밥, 동네방네 소문 내지 마. 뭔지 알지? 특히 플랑크톤한테. 그럴 리는 없겠지만 절대 입 밖에 내지 마. 집게사장 최면을 봐서. 그럼요, 집게 사장님. 입 꽉 다물게요. 그럼 그래야지. 가봐. 내일 보자고. 신사 숙녀 여러분, 세계 요리 대결에 오신 걸 환영합니다. 선수들, 이제 1000개 햄버거를 만든다. 서로 악수해. 제가 이기게 해주세요. 자리로 돌아가 있다가 종이 울리면 나와서 시작해. 걱정하지 마. 난 너를 믿는다고. 전부 영광 쪽에 걸어줘. 영궁에서 일하기엔 내가 부족한가 봐, 뚱아. 시합을 하는 게 아니었어. 절대 꿈을 잃지 마, 스폰지밥. 사람들이 나한테 말했어. 뚱아, 넌 대체 왜 사는 거니? 네 얼굴 제발 좀 가리고 다녀라. 근데 지금 난 어떠냐? 가서 혼내주라.
옛날에. 완벽. 내가 이겼다. 네가 졌어. 모두에게 햄버거를 공짜로 주겠노라. 맛이 뭐 이런 바보들 같으니라고. 니들이 버거 맛을 알아? 이상하긴 뭐가 이상해? 맛만 있을 텐데 뭐. 너무 먹어봐. 그래, 너네 맛을 잘 알아. 다 먹어, 다 먹어. 얼마나 맛있는지. 아이, 좋다. 내 건 맛없다고 치고. 과연 얘 건 맛이 있을까? 이리 내놓아. 이건 왜 이렇게 맛있지? 아무래도 이건 다시 한번 먹어봐야겠는 걸 그래. 맛이 어때요? 맛이 아주 훌륭해. 나의 패배를 인정한다, 네모바지 스폰지밥. 네가 이겼노라. 게살버거 사세요. 신선한 게살버거 있어요. 여기 게살버거 하나 줘요. 지금 갑니다요. 아니, 조심해. 여기 받으세요. 아이 거기 버거보이 나도 게살버거 하나 줘요. 응? 맛있겠다. 뭐야 머스터드가 없잖아. 머스터드 필요하세요? 지금 갑니다. 아하, 고마워요 친구. 좋아요. 실험을 시작해 볼까요? 좋아요. 다음 사람. 오, 신난다. 점심이다. 탄저잉. 굉장히 특이한 경우야. 됐어. 다음 사람. 스폰지밥. 너인 줄 몰라보겠어. 얼굴이 완전 썩었어. 왜 백수들하고 같이 다니는 건데? 나 어제 잘렸어. 그러니까 나도 이제 백수지 뭐. 우후. 잠깐. 이건 먹을 게 못 돼. 왜 이게 뭔데? 그건 나도 몰라. 공짜라고 하면 얼마나 이상한 것까지 먹을 수 있는지를 알아보는 심리 검사란 말이야. 더 먹을 사람? 자, 너부터 먹어, 꼬마야. 배고픈 손님들이 보이면 거기 멈춰서 게살버거를 팔면 되겠다. 오! 저 앞에 세우면 되겠어, 징징아. 내가 찜한 곳이니까 빨리 빼요. 오! 저기도 좋은데? 또잉! 여기 좋다. 자리도 널널했다. 시끄러. 일하는 분들은 특히 배고프실 거 아니야. 게살버거입니다. 갓 구운 따끈한 게살버거요. 지글지글. 이봐, 누구 마음대로 오래? 여기는 내 구역이야. 맛있게 드세요. 이 건물은 무지하게 고급져 보이는데. 게살버거 왔습니다. 줄을 서서 먹는 싸고 맛있는 게살버거가 왔어요. 싸고 맛있다고? 오, 수준 떨어져. 카나페 틀어. 저렇게 과장된 제스처로 요리하면 생산 효율은 높지 않겠지만 그래도 스폰지밥이 재능은 있어.
재능은 곧바로 돈과 연결되거든. 제 눈이 너무 좋아졌나봐요. 벽을 뚫고 볼 수가 있어. 눈이 좋아진 게 아니라 내가 벽을 허물어 버렸어. 아이고 왜 그러셨어요? 요즘 식당 트렌드는 오픈 키친이 크게 유행이야. 손님들이 요리사가 요리하는 과정을 볼 수 있게. 아이, 전 사람들이 지켜보면 부담돼요. 괜찮아. 요리 뺨치게 잘하잖아. 오! 여기가 네 전용 분장실이다. 어때? 어때? 응? 어서 나와 스펀지밥 시작해야지. 못해요. 무대 공포증 있어요. 스펀지밥, 너 지금 당장 안 나오면 해고할 거야. 드디어 나왔습니다. 요리사 스펀지밥, 우리 식당의 스타죠. 멋지게 해봐. 최고가 되라고. 나도 최고! 시끄러 브라더. 따라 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 따라. 그건 아니지! 정신 차려. 네 실력을 보여줘. 에이? 어떡하지? 오. 안녕하세요. 배고프신가요? 나 배고파! 그렇다면 잘하셨어요. 전 요리사 밥인데요. 요리하고 춤을 춘답니다. 배고픈 사람을 위해서요. 주문해 주세요. 밥 요리사가 엄청 인기를 끌고 있네. 우리가 만든 햄버거가 얼마나 맛있고 입에 착착 붙는지 학교 친구들한테 보여주고 싶었지. 햄버거를 연구하고 있다는 건 비밀에 붙였어. 살살. 그리고 마침내 최고로 멋진 햄버거를 세상에 내놓게 된 거야. 애들한테 본때를 보여주기 위해 스팅키 가게로 갔어. 근데 그 가게는 위생불량으로 문을 닫은 상태였지. 그때를 기회 삼아 우리의 비밀 아지트를 가게로 만들었다. 바야흐로 우리 사업이 시작된 거야. 가격은 $1입니다. 자, 여기 있습니다. 생전 처음으로 돈을 번 거야. 그 순간부터 나와 돈 사이에 로맨틱하고 아름다운 로맨스가 시작된 거지. 야, 니들 어떻게 된 게 스팅키 햄버거보다 더 맛이 없냐? 역겨워서 못 삼키겠어. 스팅키 아저씨네 가게가 문만 안 닫았어도 아무도 알았을걸. 허가 하나 줘. 배고파 죽겠다. 야, 집게, 쟤들 얼굴 좀 봐봐. 우리를 비웃었던 애들이 내가 만든 햄버거 앞에서 꼼짝도 못하고 있어. 내가 만든 햄버거인 줄 알았는데. 이제부터는 애들의 입맛뿐 아니라 조만간 애들의 정신까지 완전히 지배하고 말 거야.